Haino hai chasal sarigo Agartala rail station o khorokchisa Bangladeshi no khobwi borokno border par khlai tubunai khoroktham dalal no arrest khlaikha Agartala GRP thanani police. Koktisalo remand sanwi borokno dorbar nogo tisakha Agartala GRP thanani police. Chaya lama twi khe India hao hapainani bagwi Tripura hasteno corridor swnamwi salbrumno bodol bodol phailai tongo phatar hani borokrok. Borokni bisingo kisa borokrok simingno kwlaio police ni yago. Phiyaba kwbangkuk phatar hani phainairokno mungsa kebengmung kwrwi khe border ni bera sakatwi Tripura hasteo sokphaimani yagulo Bharat ha kotorni kubun hasteo thangwi sogwio borok. Baksa ba Tripura hasteo no permanent nikoma swnamwi chaya lama twi khe Tripura hasteni voter ID card tei Aadhaar card swnamwi Bharat ha kotorni borok wngwi thango. Abono twi haste habang mungsa sai manya haiya, joto sai manwi tongphano phatar hani phainairokno kasunani bagwi mungsa nangmani saktarmung nahaida haste haphang. Aboni bagwi phatar hani phainairokno kasui manliya tabukni haste haphang. Aboni bagwi salbrumno chaya lama twi khe bodol bodol hasteo hapaimani thakliya Bangladeshi. Patimungno twi Agartala GRP thanani OC Tapos Das sakha, chasal sarigo Agartala rail station o khorokchisa Bangladeshi no khobwi borokno border par khlai tubunai khoroktham dalal no arrest khlaikha Agartala GRP thanani police hwnwi. আমরা গতকালকে বিকালবেলা মোট 14 জনকে আটক করা হয়েছে আমাদের আগরতলা রেল স্টেশন থেকে, আমরা জিআরপি থানা এবং আরপিএফ থানা মিলে। তো এর মধ্যে যে 11 জন তারা বাংলাদেশি ন্যাশনাল, তারা অবৈধভাবে বর্ডার ক্রস করে এসেছে এবং তারা ট্রেনে করে, মানে দূরপাল্লা ট্রেনে করে ওই আহমেদাবাদ এবং চেন্নাই যেতে চেয়েছিল, এরকম বলেছে আর কি। আর আমরা এই তাদেরকে সহযোগিতা করছিল, মানে আসা যাওয়াতে, এরকম আমরা তিনজন আমাদের যে ইন্ডিয়ান টাউট, ওনাদেরকেও অ্যারেস্ট করা হয়েছে, মোট 14 জন আর কি। তাদেরকে আজকে আদালতে পাঠানো হবে এবং তাদেরকে রিমান্ডের আবেদন জানানো হবে। হ্যাঁ, আজকে তাদের মহামান্য আদালতে প্রেরণ করা হয়, মানে হচ্ছে, এবং পুলিশ রিমান্ডও চাওয়া হবে। তাদের কাছে কি কিছু সন্দেহজনক কিছু পাওয়া গেছে? সন্দেহজনক এমনিতে তো প্রত্যেকের কাছে smart mobile phone আছে, তো এবং কিছু ইন্ডিয়ান কারেন্সি এবং বাংলাদেশি কারেন্সি এবং কিছু বাংলা ডকুমেন্টও পাওয়া গেছে। তো আমরা এগুলি দেখছি, খতিয়ে দেখছি কি আছে কি। বাংলাদেশের কোথায় থেকে এসেছে তারা? তারা তো বেশিরভাগই আপনার খাগড়াছড়ি জেলার, আর এবং নড়াইল জেলারও আছে বাংলাদেশের। তো তারা ওই ম্যাক্সিমাম ওই যেমন সাতজন তারা খাগড়াছড়ি ডিস্ট্রিক্টের এবং বাকি যে চারজন আছে মহিলা, তারা নড়াইল ডিস্ট্রিক্টের আর কি। তারা ভারতের কোন দিকটা ইউজ করে মানে ভারতে ঢুকছে? অ্যাকচুয়ালি এটা মানে এই মুহূর্তে তদন্তের স্বার্থে আমরা এটা বলতে পারছি না আর কি। আচ্ছা, অনেক দিন ধরেই আপনারা এই মানে বাংলাদেশি আটক করছেন আগরতলা রেল স্টেশনে। মানে তাদের এই জিজ্ঞাসাবাদের পরে, রিমান্ডে আনার পরে, মানে কি কারণে তারা বাংলাদেশ থেকে ভারতে আসছে, এটা কি কিছু পাওয়া গেছে? বেসিক্যালি তো মানে তারা বলছে যে কাজ করার জন্যই তারা এদিকে আসছে। তো আবার কিছু বলছে পার্লারের কাজও মানে করতে যাবে, এরকম বলছে। বিভিন্ন যে তাদেরকে যে দালাল ধরে মানে পাঠাচ্ছে, তো এগুলিও সন্দিগ্ধ বিষয়। তো আমরা এগুলিও খতিয়ে দেখছি এবং আমাদের এই বিষয়ে আমাদের যে সিস্টার এজেন্সি আছে, তাদেরও সহায়তা নিচ্ছি আর কি। যে তিনজন ভারতীয় টাউটকে ধরা হয়েছে, তারা কি আগেও এই কাজের সাথে জড়িত ছিল? আগে আমরা তাদের যে লোকাল পিএস আছে, আমরা ওনাদেরকেও মানে মেসেজ দিয়েছি, তারা অন্য কোনো কেসে ইনভলভ আছে কিনা। তো এখন পর্যন্ত তো এটাতে পাওয়া গেছে। তো আগে আমরা দেখবো, আরও রিমান্ডে আসলে আমরা আরও দেখতে পাবো। স্যার, যে তিনজনকে টাউট আটক করা হয়েছে, তাদের মধ্যে একজন বহিরাজ্যের আছে। হ্যাঁ, মানে আসাম রাজ্যের আর কি, শিলচরের বাসিন্দা। উনি এখানে মানে আসাম থেকে এসে এখানে? হ্যাঁ, উনি অ্যাকচুয়ালি গত পরশুদিন রাত্রে এসেছেন এবং কালকে উনি যেতে চাচ্ছেন আর কি ওইদিকে, আমাদের রেল ব্যবহার করে। A salo Bangladeshi romjaknairokni mung Mohammad Rubel, Kamrul Hasan, Mohammad Shaim, Kashim Mohammad, Ayub Ali, Sohag Mia, Kamaluddin, Manowara Begum, Swapna Khatun, Juli Begum tei Purbin Begum. Abo hai kheno borokno kok swngpitingmani yagulo sawi mankha, borok jotono Ahmedabad tei Chennai thangnani bagwi phaimani hwnwi. Paithago remand sanwi koktisalo dorbar nogo tisaka Agartala GRB thanani police. Rajakhor Agulini simi Omini Kokthum, Chini Khorang. আপনার স্বপ্নের গাড়ি কেনার সেরা সুযোগ এসে গেছে। দুর্গাপুজো এবং দীপাবলি উপলক্ষে ত্রিপুরা এবং বরাক ভ্যালির যৌথ উদ্যোগের সকল ব্রাঞ্চে এই বছরের সবচেয়ে বড় অফার চলছে। আগামী 30শে অক্টোবরের মধ্যে মারুতি সুজুকি নেক্সা, আরিনা এবং কমার্শিয়াল গাড়ির ডেলিভারি নিলেই লাকি ড্রয়ের মাধ্যমে একজন ভাগ্যবান পেয়ে যাবেন সম্পূর্ণ ফ্রি একটি মারুতি ওয়াগনার। বিশ্বাস হচ্ছে না, কিন্তু এটাই সত্যি। এক্ষুনি আসুন এবং আপনার পছন্দের মারুতি গাড়ি কিনুন, সাথে পেয়ে যান আরেকটি নতুন ওয়াগনার জেতার সুবর্ণ সুযোগ। এমন দারুণ সুযোগ মিস করবেন না। স্টক সীমিত, তাই আর দেরি না করে আজই চলে আসুন আপনার নিকটবর্তী যৌথ উদ্যোগ শোরুমে।